안녕하세요. 스프라 벽난로 최대리입니다. 오늘은 굉장히 특별한 날인데요. 바로 소비자평가 4년 연속 1위를 수상하러 왔습니다. 박수 박수! 작년에도 제가 수상하러 왔었는데요. 이번 연도에도 많은 고객님들의 성원과 관심으로 수상을 또 하게 되었습니다. 정말 너무너무 행복합니다. 자, 그럼 시상식 하러 가보실까요? 서비스를 통해 소비자 권리 실현과 한국 산업의 경쟁력 향상에 기여한 우수 기업으로 2021 한국 소비자 평가 2위에 선정되었기에 이행대를 드립니다. 2019년 12월 1일 국제 환경 리포트 찍으셔야 된대요. 찍으셔야 되구나. 죄송해요. 괜찮습니다. 자, 이렇게 시상을 마쳤는데요. 앞으로도 더욱 더 좋은 제품과 좋은 서비스로 고객님들께 찾아뵙겠습니다. 항상 저희 스프라 벽난로를 지켜봐 주세요. 여러분 너무너무 감사합니다.